다 이렇게 만들어서 저도 이번에 한번 거기 하품하는 사람 누구야? 교장쌤이요. 그 노란 머리. 야, 졸려? 집에 가, 빨리. 너 먼저 퇴근해. 죄송합니다. 오케이 너 반성해. 너 거기 손 들고 서 있어. 뭐가 남준이 또 하품한다. 야, 너무하다 진짜. 형 진짜. 야, 눈물 고인 거 어떡할 거야. 야, 됐어. 형안 너 돼. 가, 빨리. 형, 일어나. 리더라는 사람이. 저 뒤에 가서 서 있어, 뒤에 가서 서 있어. 잠을 못 잤어요. 야 너 손 들고 서 있어 임마. 저 가서 손 들고 서 있어. 내가 잠을 못 잤어. 미안. 어이, 저기 가서 무슨 이런 거 봤어요? 무대하면서 똑바로 들어. 손 들어. 오케이, 손 들어. 리더라고 봐주는 거 없어요. 야, 김남준, 너 앉지 마. 일어서 있어. 소리 내지 마. 참, 무슨 말.